আসসালামু আলাইকুম, সম্মানিত ভিউয়ার্স, আমি এই মুহূর্তে লাইভো আইছি আমরার ফেঞ্চুগঞ্জ, ঐতিহ্যবাহী ফেঞ্চুগঞ্জ কুশিয়ারা নদীর পারো থাকি। তো আমরা আজকে স্বেচ্ছায় ফেঞ্চুগঞ্জর যে কুশিয়ারা নদী, কুশিয়ারা নদী আপনারা দেখতা পাররা, কুশিয়ারা নদীর এই যে পারর মধ্যে অনেক ময়লা আবর্জনা, এই ময়লা আবর্জনায় কিন্তু আমাদের অনেক রোগ এবং এই নদী দূষিত হয়, পানি দূষিত হয়। তো আমরা আজকে স্বেচ্ছায় এই পরিষ্কার অভিযান করার লাগিয়া আমরার ফেঞ্চুগঞ্জর অনেক উদ্যোক্তা, ফেঞ্চুগঞ্জর অনেক স্বেচ্ছাসেবক ভাই অকল আইয়া জড়ো অইছইন। আপনারা দেখতা পাররা যে একটু পরেউ আমরার কার্যক্রম শুরু অইবো ইনশাআল্লাহ। ইনশাআল্লাহ। তো আপনার এই যে স্বেচ্ছাসেবক ভাই অকল, তরুণ উদ্যোক্তা এরা, তরুণ স্বেচ্ছাসেবক, যে সময় তারা গান বাজনা নৃত্য লইয়া ব্যস্ত থাকার কথা, অউ সময় তারা ফেঞ্চুগঞ্জে পরিষ্কার পরিচ্ছন্ন করার লাগিয়া মাঠে ময়দানো ঝাঁপিয়া পড়ছইন। তো আপনারা সবে দেখউক্কা, তরুণ স্বেচ্ছাসেবক যারা আসলে এই মুহূর্তে ঘুমো থাকার কথা, আমরা অনেক মানুষ কিন্তু এখনো বিছনা ছাড়ছি না, কিন্তু এরা সকাল 8টা 9টা থাকি আইয়া ফেঞ্চুগঞ্জ বাজারো জড়ো অইছইন, অইয়া তারা নিজ উদ্যোগে আজকের এই দেখউক্কা অনেক আবর্জনা, ময়লা আবর্জনা কুশিয়ারা নদীর পাড়ো, এগুলা পরিষ্কার করার লাগিয়া তারা নিজ ইচ্ছায়, নিজ শ্রমে আজকে সব স্বেচ্ছাসেবক এখানো জড়ো অইছে। আমরা ধন্যবাদ জানাই, আপনারা লাইভো যারা দেখরা, আপনারাও তারারে উৎসাহ উদ্দীপনা দিতা, আপনারা আমরার সাথে একাত্মতা পোষণ করতা এবং এই স্বেচ্ছাসেবক ভাই অকলর লাগি আপনারা দোয়া করতা, আল্লায় যেন তারারে সবসময় এরকম বালা কাজো উৎসাহিত রাখইন এবং বালা কাজো নিয়োজিত রাখইন। দেখতাম পাররা আমরা অনেক, দেখউক্কা আপনারা, অনেক যুবক এবং তরুণ এবং এই যে আমরার মামা একজন, আপনারা সবেউ চিনরা ফেঞ্চুগঞ্জর, তাইনও আইয়া আমরার সাথে একাত্মতা পোষণ করছইন। ক্লিন করার লাগি ফেঞ্চুগঞ্জে আইয়া জড়ো অইছইন। দেখউক্কা অনেক স্বেচ্ছাসেবক ভাই অকল। আমি এই মুহূর্তে আমি দেখতাম পারাম যে আমরার ফেঞ্চুগঞ্জর যে সবে দাদা ভাই কইয়া যে জানইন, আমরার সাংবাদিক ফরিদুদ্দিন আজমানি ভাই আমরার সাথে আইয়া যোগ অইছইন এবং ই আজকের এই যে ক্লিন ফেঞ্চুগঞ্জ ইগুর সব সময় যিনি পরামর্শ এবং আজকের এই প্ল্যাটফর্ম তৈরি করার লাগি যিনি সব সময় তাইন পিছন থাকি এগিয়ে দিছইন, আজকে সামনেও আইছইন। আমরা তানরে ধন্যবাদ জানাই, মুবারকবাদ জানাই এবং কিছু কওয়ার লাগি আমি সবিনয় অনুরোধ করলাম। অনেক দিনের, মানে, একটা ক্ষোভ ছিল, চাপা ক্ষোভ যে এইখানে প্রতিদিন অনেক স্টুডেন্ট যাওয়া আসা করে, অনেক ব্যবসায়ীরা, অনেক সাধারণ জনগণ যাওয়া আসা করে এই ঘাট দিয়ে, কিন্তু কেউ এটা যে পরিষ্কার করবে এই উদ্যোগ হয়তো মনে মনে আছে, কিন্তু সবাই সংঘবদ্ধ হতে পারতেছিল না। তো আমরা ফেঞ্চুগঞ্জের কয়েকজন তরুণ এখানে একটা ফেসবুক স্ট্যাটাসের মাধ্যমে আমরা মূলত একটা স্ট্যাটাস দিয়েছিলাম এটার পরিষ্কার পরিচ্ছন্নতা নিয়ে, এবং সবাই সচেতন যারা আছে সবাই একাত্মতা পোষণ করেছে, এবং এই অল্প সময়ের মধ্যে যে এত রেসপন্স আমরা পাবো এটা আসলে আশা করিনি। এটা আসলে একটা হচ্ছে পজিটিভ দিক যে ফেঞ্চুগঞ্জে যারা আছে তরুণ সমাজ, এরা পরিবর্তন চায়। পরিবর্তনটা হচ্ছে কি, একটা সুন্দর পরিষ্কার পরিচ্ছন্ন ফেঞ্চুগঞ্জ চায়। সবাই আরো গিয়ে শুটিং করে। ভাইসাব, কিতা কইতা চাইরা? অনুপ্রাণিত করার জন্য, তরুণদের এই উদ্যোগকে স্বাগত জানানোর জন্য এবং সকল ভালো কাজে যে ওনার অংশীদারিত্ব থাকে তা প্রমাণের জন্য অতীতের মতো আমাদের মধ্যে ছুটে এসেছেন। আমরা আশা করব আমাদের এই প্রিয় মানুষটি, ফেঞ্চুগঞ্জের প্রিয় মানুষটি, ফেঞ্চুগঞ্জের সকল শ্রেণী পেশার মানুষের প্রিয় মুখটি সকল ভালো কাজে আমাদের সাথে থাকবে ইনশাআল্লাহ।